নমস্কার। আজি বন্যার পরিস্থিতি খুব ভয়াবহ। শিলচর অন্নপূর্ণা ঘাট বারো অন্নপূর্ণা ব্রিজেত্ত মাসুঘাটর চিত্র আগ মি তুলিয়া ধরুরি। শিলচর অন্নপূর্ণা ঘাটর কাদার যে অন্নপূর্ণা ব্রিজহান আছিল, ওগর চিত্রগ, লগে এহানি অইলতাই মাসুঘাটর চিত্রগ, বুড়ে বুড়ে আহের। মাসুঘাট যেহান দৃশ্যহান আমি এসাদে চালাক করে যে পানি আহের বা পানি কায়া যারগা, খুবই চিন্তা করে নুয়ারিয়ার। আজি মি শিলচরেত্ত মাসুঘাট পেয়া গাঙর দৃশ্যহানি তুলিয়া ধরুরি, লগে মোর গাঙর বর্তমান অবস্থা 30শে মে 2024 মাদানকার 5টার চিত্রগ এগ। ভবিষ্যৎ কিহান অইতই, কালি কিহান অইতই, রাতিহান কিহান অইতই, আমি মাতে নুয়ারিয়ার। পইলাই আমি নিজর ঘরর মোটামুটি জিনিসপত্র কাকরলু, লগে মোর ফুল গাছর ওতারে জিংতা করিল মতো ব্যবস্থা করলু। মোর গাঙর পথগ এহান চাদিক অনেক জায়গা বুড়ি আহের এবং হুমানির পথগ এগ। আজিকার এই ভিডিওগ ইলতাই 30শে মের যে চিত্রগ ফ্লাডর মাসুঘাটর ওহান মি তুলিয়া ধরুরি। লগে ফ্লাডর গরগত হমানি খানি বাকি আছে, তথাপিও যতটুক পারিল মি চেষ্টা করুরি পইলা ইলতাই ফুলর গাছ জিংতা করানিকা। আমি এর ন্যাচারাল ক্যালামিটিত হাব্বি সেইপে থাই। যে